회사에서 예쁜 쓰레기를 줬어. 아주 예쁜데 예쁜 쓰레기야. 근데 이거 화병이 너무 깊어. 그래서 애들이 빼꼼하고 있어. 그래도 예쁘다. 엽기 시키자. 진짜? 옆에 배웠더라고. 이게 뭐야? 동피랑 꿀빵? 우와, 나 이거 말로만 들어본 꿀빵? 이거 안에 팥 들어있는 거지? 응. 우와, 이거 어디서 유명한 거야? 모르겠어. 이거 한번 뜯어볼까? 뭐지? 야, 문어는 못 사실 거야. 아, 이게 뭐야? 이거? 전복. 오, careful. 10마리. 오, 이거 어떻게 먹지 우리? 버터구이. 이번 우리 말복 메뉴는 전복이다. 우리 전복이랑 전복 삼계탕 해볼까? 해도 되고? 미역국도 해먹고. 전복 어떻게 먹으면 맛있는지 레시피 좀 찾아봐야겠다. 버터구이. 응, 버터구이도 버터구이인데 10마리나 되는데? 하면서 먹으면 돼. 응. 그 살아있는 거 먹는 거 같은데? 진짜? 응, 살아있는 상태. 헐. 그래서 산소팩에 있는 거. 산소 싱싱팩. 우와, 신기하다. 되게 크다. 우와. 뭐가 다르지? 아, 마일드. 띠. 꿀. 그라놀라. 이게 뭐지? 오! 블루베리 스틱? 애플 스틱. 초코. 맛있겠다. 오, 꾸덕. 완전 꾸덕해. 와, 근데 진짜 커. 내 손 큰 거 알지? 크다. 근데 우와, 이만해. 짱 커. 우와, 내가 들으니까 확실히 커 보인다, 자기. 이거 봐. 그러니까. 근데 살아있는 거 맞아? 근데 언 거 같은데? 아, 그러네? 너무 차갑게 와가지고. 아마추어라서 찍으면 안 되는데? 그런데 저 아까운 살을 왜 다 버려 이럴 텐데. 보이지? 이게 이빨이 하얀색. 신기하다. 아니 근데 몸에 비해 엄청 커 이빨이.
그니까. 전복 진짜 커. 와, 이것만 먹어도 엄청 배부르겠는데? 아니야, 그래도 모자랄걸? 우와, 비주얼 미쳤어. 그치. 칼집 엄청 잘 넣네. 나 마늘 진짜 잘 구웠지? 완전. 대박이야. 너무 맛있겠다. 너무 맛있겠다, 진짜. 근데 소금 덜 뿌려가지고 좀 걱정되긴 한다. 그래? 응. 우와, 맛있어야 되는데. 근데 이거 어떻게 하지? 잘라야 되는데. 아, 가위를 갖고 올까? 이거 한번 먹어볼게. 맛있어? 간도 딱이고 질기지도 않고 딱 좋은데? 맛있다. 그리고 파스타랑 진짜 잘 어울린다. 이 소금을 좀 더 쳤어야 될 것 같은데? 아니? 딱 좋아, 딱 딱 좋아. 좋아? 와, 맛있겠다. 국자. 근데 자기 우리 이거 국자 좀 예쁜 거 하나 사자. 그래? 이거 너무 너무 안 예뻐. 그다음에 이것은 바로 쭈꾸미 볶음. 헐, 먹고 싶었는데. 진짜? 어, 잘 어울리지? 진짜 잘 어울린다. 진짜 잘했다. 밥 할게. 아하. 짠. 무슨 생일상 같다. 오늘 오랜만에 이 쓰기 불편한 그릇을 꺼내봤어. 이렇게. 그래도 예쁘게. 자, 먼저 퍼봐, 자기 오뎅탕. 이게 그 삼진어묵에서 나오는 그 팩인데 응. 거기에 그 스프가 들어있어. 응. 근데 물을 얼마나 넣어야 되는지 안 써있는 거야. 응. 근데 내가 찾아보니까 그냥 뭐 적당히 넣으래. 그래서 그냥 적당히 넣었는데 많이 쫄긴 했는데 맛은 내가 간은 봤거든? 응. 간은 괜찮더라고. 오, 근데 내가 버섯이랑 무 넣었어. 너무 맛있겠다. 자기가 계속 오뎅탕 먹고 싶다 그래가지고 찾아봤지. 와, 맛있게 먹었나요? 존맛해. 와, 진짜 완전 클리어. 싹싹 클리어. 이거 양 많은데? 그러니까 내가 하나 먼저 줄게 뭐. 아니 근데 먹을 수 있을 거야. 닭이 양커. 지글지글 소리 들려? 진짜 오랜만에 먹어본다. 이 밥이 진짜 맛있는데. 겨자 소스를 찍어 먹어야 돼.